Rajadani Raitula Padayatra Sagutuna Markamlo, Pandaka Vatavaranam Nelakonde, Palelaku Palelu Tarali Bachi, Amaravati Raitulaku, Nirajana Palakutunar, Raitula Padayatra Adivar and Bapatla Chilla, Nagaram Nunchi, Repalever Kucharikinde, Raitulu Padayatra Chese Markamlo, Visi Pinetalu, Flexil Vier Parchesaro, Dindi Santi Utanga Yedrukuntamanaru, Raitulu. Amaravati Raitulu Chepatina Maha Padayatra, Yellow Rozu Utsahanga Saginde. Guntur Jilla Repal and Yojkovakanlo, Padayatra Konsakdonde. Odion Nagram SVRM College in Chipramumene Yatra. Chikakalavari Palem, Sajavari Palem, Bellamvari Palem, Yeleti Palem, Velamavari Palem, Gudakailanka, Aquidate, Iskapali, Betam Pudivarku Saginde. Sajavari Palenlo, Bhojana Viramantravata, Triki Padayatra Konsagin Chair. Padayatralo, Raitulaventa, Sakala Janulu Kadultunar. Daripuruna Isakeste Ralanantaga, Jananto Kikirs Poyer. Chutupakala Prantala Prajalato Patu, Padayatra Leni Prantala Nunchukuda, Janam Pedetuna Taralevuchi, Sangibavan Tilptunar. Prajalu Adagaduna, Brahmaradam Partunara Naru, Amaravati JC Neta, Tirupatrao. Veirozu Paiga Utiman Chestunte, YCP Netalu, Mudu Rajdanula Flexilno, Raitula Radhaniki Adanga Kartunara Naru. A Flexilo, Tamaradhaniki Adu Tagalakunda Chodalani, Polisilako Vignap the Chesser. Ivaramaradayatundo, Radayatra Kurasagutunapudu, Radhaniki Tagale Vidangan, Repala Patanolo. కొన్ని వందల బ్యానర్లు కట్టడం జరిగింది అంటే అది తగిలి ఏదైనా చిరగటం గాని గొడవ జరిగితే గొడవలు పెట్టుకొని ఇక్కడ వివాదాలు సృష్టించి తద్వారా పాదయాత్రను ఆపాలని ఒక దుర్మార్గపు కుటిల రాజకీయాలు చేస్తా ఉన్నారు అందుకే గౌరవ పోలీస్ అధికారులందరికీ కూడా విన్నవించుకుంటా ఉన్నాం మీరు న్యాయస్థానాల ద్వారా మీకు మీరు మాకు అనుమతి ఇచ్చారు మా పాదయాత్రలో ట్రాఫిక్ అవాంతరాలు లేకుండా ఎటువంటి అవాంతరాలు లేకుండా రక్షణ కల్పించాల్సిన బాధ్యత కూడా Rasta DGP Garipainundi Amaravati Raitula Maha Padayatraku, Sangi Bhavan Tiliparu, TDP Netalu, Adanki MLA, Gottipati Ravikumar, Mahila Neta, Wangalapudi Anita, Nanapuneni Rajukumari, Damacharla Satya, Andhra Rastra Prajalu, Isari Watla Rupanlo, Jaganku Buddhijaptar and Naru, TDP Netalu. Mana Padayatra Jesi Dekara, Ratsukote Vedanga, Evanga Flexil Vitero, Manandra Gordensinde, Ivanga Machpata Gadu, Rabai Rodra Kastanga, Amaravati Raitulu, Ye Manchukosway the Padayatra Jastanaro. అది ఖచ్చితంగా నెరవేరుద్దని చెప్పి కూడా ఆశిస్తా ఉన్నాం ఈ రాష్ట్ర ప్రజలు కూడా ఒకే రాజధాని కోరుకుంటా ఉన్నారు కుటుంబపూర్వకమైన ప్రభుత్వం ఇది ఈ ప్రభుత్వానికి చిత్తశుద్ధి లేదు ఈ ప్రభుత్వం సరైన పరిపాలన చేద్దామని లేదు మూడు రాజధానులు అనే పేరు పెట్టేసి ఎక్కడ కూడా ఒక తాట కూడా అభివృద్ధి చేయడం కూడా చేతగానే ప్రభుత్వం ఈ ప్రభుత్వం ఆల్రెడీ డిసైడెడ్ ఇట్ ఇస్ ద సెంటర్ ఆఫ్ ద ఆంధ్రప్రదేశ్ టుడే మేము వైజాగ్ పోవాలంటే దగ్గర 1600 కిలోమీటర్లు పోవాలా ఇట్స్ నాట్ పాసిబుల్ చెప్పేది ఏమంటే Is fixed and Uriya mind game Arthunadu. It is fixed. It's not going to change. It will be there in Amaravati only. Oka Ujjamam tho jarugutunna raithulu kashtalni vallu endo vela ekaralu oka pilupu tote vallu konni vela ekaralu bhoomulu Amaravati rajdhani kosam icharu. Idi vallu prabhutvam oka నియంత పోకళ్ళు కూడా మంచివి కాదని తెలియజేస్తాం రేపల్లి నియోజకవర్గంలో ఎమ్మెల్యే అనగాని సత్యప్రసాద్ అమరావతి రైతులకు స్వాగతం పలికారు అమరావతిపై జగన్ విషం కక్కుతున్నారన్నారు అయితే రైతులకు రాష్ట్ర ప్రజలు నిరాజనం పడుతున్నారన్నారు జగన్కు దమ్ముంటే మూడు రాజధానులపై ఎన్నికలకు వెళ్ళాలని సవాల్ విసిరారు మూడు రోడ్లు వేయలేనటువంటి ఈ ప్రభుత్వం అప్పుల ఊబిలో ఉన్నటువంటి ప్రభుత్వం మూడు రాజధానులు అభివృద్ధి చేస్తుందా అభివృద్ధి వికేంద్రీకరణ ఎప్పుడు కూడా మంచిది చంద్రబాబు నాయుడు గారు హైదరాబాద్ లో ఉన్నప్పుడు రాజధాని రాష్ట్ర మంత్రి అప్పుడు చేశారు కాబట్టి ఈ రోజు మనందరం కూడా సశశామలంగా ఉన్నాం మరి ఈ రోజు దానికి పతాలలో నొక్కేయడం కోసం ఈ మూడు రాజధాని కులాల మధ్య చిచ్చుల మధ్య ఎందుకంటే అమరావతి అందరి అమరావతి అందరి కోసం అమరావతి వీళ్ళు భయపడి ప్రజలు ఐదు కోట్ల ప్రజలు వీళ్ళకి సమీపం తెలియజేస్తున్నా అనేసి వీళ్ళు పోలీసులు వాడుకుని బ్యారికేడ్లు పెట్టి గ్రామస్తులు రాకపోయినప్పుడు రాని కూడా చేయనప్పుడు కూడా వేల సంఖ్యలు పది పదిహేను వేల మంది ఈ రోజు స్వాగతం పలుతా ఉన్నారంటే ఈ ప్రభుత్వం పై వ్యతిరేకత తెలియజేస్తున్నారు అటు మహాపాదయాత్రకి సంఘీభావం తెలిపారు జై భీం పార్టీ వ్యవస్థాపక అధ్యక్షులు జడ శ్రావణ్ కుమార్ రైతులతో కలిసి పాదయాత్రలో పాల్గొన్నారు సీఎం జగన్ రెడ్డి ఎన్ని కోర్టులకు వెళ్లినా న్యాయం అమరావతి రైతుల పక్షాన ఉందన్నారు శ్రావణ్ కుమార్ కానీ ఆరు నెలల తర్వాత సుప్రీంకోర్టుకి వెళ్లి ఈ రోజు న్యాయ వ్యవస్థ మీద నమ్మకం లేక అక్కడ ఎవరో చీఫ్ జస్టిస్ ఉన్నారు కాబట్టి మాకు ఆర్డర్ రాదు అక్కడ ఎన్వీ రమణ ఉన్నాడు కాబట్టి ఆయన మాకు ఆర్డర్ రాదు అనేటువంటి ఒక ఆలోచనతో మూడు నెలలు వెళ్లాల్సిందాన్ని ఆరు నెలలకు వెళ్లి ఈ రోజు రాష్ట్ర సుప్రీంకోర్టులో ఏ విధమైన వాదన వినిపిస్తారనేది చూద్దాం సుప్రీంకోర్టుకి వెళ్లినప్పటికీ ఈ రాష్ట్ర ప్రభుత్వానికి ఏ విధమైనటువంటి రిలీఫ్ వచ్చే అవకాశం లేదు అమరావతి రైతులలో న్యాయం ఉంది ధర్మం ఉంది
రాజ్యాంగం వాళ్ళ వైపున ఉంది కాబట్టి ఎట్టి పరిస్థితుల్లో అమరావతి రైతులు సుప్రీంకోర్టులో కూడా విజయం సాధించబోతున్నారు. అమరావతి రైతుల మహాపాదయాత్రకి సంఘీభావం తెలిపారు ఎన్ఆర్ఐ టీడీపీ నేత కంచర్ల సుధాకర్. రైతుల కోసం 25 లక్షలు విరాళంగా ఇచ్చారు. రాజధాని కోసం రైతులు తమ భూములు త్యాగం చేశారన్నారు. భూమిని వాళ్ళ కన్న తల్లిలాగా చూసుకుంటారు. అట్లాంటిది 33,000 ఎకరాలు రైతులు ముందుకొచ్చి రాజధాని కోసం భావితరాల కోసం వాళ్ళు త్యాగం చేసే దాన్ని మళ్ళా అనేక విధాలైనటువంటి దుష్ప్రచారాలు చేసి దాన్ని అనగదొక్కేలాగా చేయడం మరీ దురదృష్టకరం. ఈ పాదయాత్ర విజయ సంకల్పం డంకా భోగించాలని కోరుకుంటూ చిన్న సహకారం 25 లక్షల రూపాయలు పాదయాత్రకి సపోర్ట్ చేస్తూ ఇచ్చానండి. మొత్తంగా నగరం నుంచి రేపల్లె వరకు 15 కిలోమీటర్లు పాదయాత్ర చేశారు అమరావతి రైతులు. రాత్రికి పెనుమూడికి చేరుకున్నారు అమరావతి రైతులు.